กันเนาะ ทักทายเช้าวันที่ 2 ธันวาคม 2568 เนี่ย อากาศก็อุ่นขึ้นแหน่จักหน่อย พอดี แต่ความหนาวเนาะ ก็เฮ็ดให้มันแล้ง ว่าละ ต้นไม้ก็แห้งเหี่ยว ทางการก็ประกาศอยู่ว่าห้ามเผาคือเก่า เพราะว่าผู้ใหญ่บ้านประกาศก็ เผาป่าเผาอิหยังนี่ล่ะ ทำลายธรรมชาติ โลกฮ้อนขึ้น ว่าห้ามเดียว ซ่อยกัน ว่าเนี่ย ชีวิตมันต้องฮู้จักซ่อยกัน ร่วมมือกัน เฮ็ดให้สังคมอยู่เป็นสุข อิหยังก่อความเดือดร้อนให้โลกก็อย่าเฮ็ดนั่นแหละ ยาเสพติดแหน่ ผู้ใหญ่บ้านก็ประกาศเนี่ย บ่ลูกบ่หลานเด้อ เพราะว่าอิหยังก็บ่กัน มันมีมาตลอดอยู่แล้วล่ะเนาะ เรื่องอันนี้ก็ เนี่ย บ่เห็นโทษก็บ่ย้าน ก็ว่าละ แต่ละคนก็ได้ ถึงว่ามันมีแรงกดดันของจิตใจนั่นล่ะ มันเป็นสิ่งที่บังคับกันบ่ได้ ความเห็นของคน นั่นแหละ จึงว่ามันมีความรู้ความเข้าใจในชีวิตส่ำใด มันก็สิดำเนินไปตามความเห็นของเจ้าของนั่นแหละเป็นใหญ่ เพิ่นเอิ้นว่าอัตตาเนาะ ตัวตน อัตตาธิปไตย เอาตัวกู เอาความเห็น เอาความถือใจกูเป็นใหญ่ อันใด กูสิมีความสุข อันนี้ดำเนินไปชีวิต รวมทั้งโลกาธิปไตยก็เอาความเห็นของโลก เขาเฮ็ดแนวนี้ถืก แนวนี้ถืกนะ ถืกทางโลกคือความสุข ความหลงในกามหั่นล่ะ แต่ว่าธรรมะเป็นใหญ่ ธรรมาธิปไตย เอาความถูกต้องของธรรมชาติ แล้วก็ โอ้ย มันอยู่ไปแบบลอยๆ อยู่ไปแบบเข้าใจสังขาร แล้วก็บ่ทุกข์กับหยังหั่นนี่ เนี่ย อยู่แบบธรรมะ อยู่แบบเข้าใจสังขาร อยู่แบบเข้าใจชีวิต สักมื้อหนึ่งกูก็ตายเนาะ เอาหยังกับผู้นั้นผู้นี้ สั่งเขาเฮ็ดหยัง หลงเสพอาลัยอาวรณ์ผู้ใด เนี่ย อยู่แบบธรรมเนี่ย แม่สุขสบายอีหลี เนี่ย เพื่อละสนใจทางธรรม มันเห็นทางธรรมอยู่บ่ บ่เห็น บ่ได้ศรัทธา อันนี้แหละเขาว่าตาบอดเนาะ ตาบอดบ่เห็นทางที่สิเฮ็ดให้เจ้าของบ่ทุกข์ แต่ทางโลก ทางสัตว์โลก ทางตัวตน ทางความเห็นของโลกเป็นใหญ่ ยึดมั่นในกาม แปลว่ากามุปาทาน ยึดมั่นว่ากามนั่นแหละจะนำความสุขมาให้ เพราะว่า เนี่ย อัตวาทุปาทาน ยึดมั่นตัวตน เนี่ย สีลัพพตุปาทาน ยึดมั่นในศีล ในข้อปฏิบัตินั่นแหละ ว่าสิเฮ็ดในนี้ เฮ็ดในนี้ เฮ็ดปฏิบัติในนี้ สิได้ความสุข แต่ก็คือมีตัวตนนั่นแหละ เนี่ย เรื่องของโลก คือความเห็น ความยึดนะ อุปาทานนั่นแหละ ปาทานกับความยึดนั่นแหละ เนี่ย แต่สำคัญก็คืออุปาทานขันธ์นี่แหละ ตัวตน ตัวกู นั้นเฮาอยู่ในโลกเนี่ย มันได้เข้ามาศึกษาเหตุ ศึกษาความเข้าใจในทุกข์นะ เหตุของทุกข์เป็นมาแนวนี้ นำยึดมั่นถือมั่นเป็นเหตุให้เฮาเป็นทุกข์ นี่มันเป็นสิ่งที่มันเฮ็ดให้เฮาเห็นทางได้อยู่บ่ เนี่ย จั่งว่าเข้ามาแม้บางคนมาบวชเป็นพระเป็นเสกก็ยังบ่เข้าใจศาสนา ยังบ่ฮู้จักทุกข์ ยังบ่ฮู้จักเหตุของทุกข์อยู่ บ่เข้าใจคำสอนพุทธเจ้าอยู่ คันว่ากัน ยังมาอ้อนวอนนะ ยังมาทำพิธีกรรม พระก็ พระเฮ็ดแนวนั้นแนวนี้ บางเทื่อมันแนวนี้ล่ะ บ่ในทางละอุปาทานขันธ์บ่ได้ เพิ่นก็แนะนำในทางเป็นบุญกุศล คือว่าหั่นล่ะ มันสิบ่ให้ปฏิบัติธรรมก็ปานอิหยัง บ่รู้เรื่องหั่นนะ บ่เข้าใจ คือเด็กน้อยหั่นล่ะเนาะ คือผู้ใหญ่อยู่กับเด็กน้อยเนี่ย มันสิบ่ให้เขา การเฮ็ดงานคือผู้ใหญ่เขาเฮ็ดบ่เป็น ต้องบ่ให้เขาเฮ็ดแบบเด็กน้อย อิหยังล้อเขาหั่นล่ะ เอาดอกไม้ธูปเทียนมาล้อว่าเจ้าสิได้บุญเด้อ สวดมนต์ทำวัตร เจ้าสิได้บุญ เขาก็ถือใจ เขาก็เฮ็ด บ่พาเขาเฮ็ด เขาก็งอแงเขา แต่ว่าคือละตัวตนบ่จำเป็นดอก ต้องเอาดอกไม้ธูปเทียนมา บ่จำเป็นต้องสวดมนต์ดอก สวดไปเฮ็ดหยัง เข้าใจอยู่บ่ภาษาสวด ก็บ่เข้าใจ แต่ก็อย่าสวด สวดไป สวดหลายๆ แฮ่งดี บางคนบอกว่า มันเมื่อยบ่ บัดนี้สวดหลายก็เมื่อย ผู้เฒ่าผู้แก่บางคนสวดไป พระบางรูปฟ้าวสวดเร็วๆ ก็เมื่อย สวดหยังไวแท้ ฟ้าวไปหยัง ว่า เมื่อยอีก กูเมื่อย ว่า กูทุกข์ เนี่ย มันจะได้บุญก็ทุกข์ เห็นบ่ เฮ็ดหยังไปก็บ่มีความเข้าใจ อันนี้แหละ มันก็เลยเป็นทุกข์ มาบวชเป็นพระก็ทุกข์ มาเข้ามาวัด บ่พระสวดมนต์ก็ทุกข์อีก พระบ่เฮ็ดในสิ่งที่กูถืกใจก็ทุกข์ มันคือเป็นในนี้ แม่ออกบ่ออก เฮาเข้ามาวัด มีแต่ทุกข์กัน ก็ย้อนบ่เข้าใจพระพุทธศาสนานี่แหละ ถ้าเข้าใจแล้ว โอ้ย จะไปสวดเฮ็ดหยังดอก เอามาเฮ็ดหยังดอกไม้ธูปเทียน เอามานั่งฟังธรรมพระพุทธเจ้า ต่อหน้าพระพักตร์ของพุทธเจ้า ฟังเทศน์ฟังธรรมเพิ่น ละอุปาทานขันธ์แค่นั้นแหละ อริยสัจสี่คือตัวตนอยู่ในตัวเฮาเนี่ย เห็นอยู่บ่น่ะ มันยึดมั่นผัวกู ลูกกู ของกู ละไปตั๊ว มันละมีของกูจักอย่างบ่ ความรู้สึกนึกคิด คิดขึ้นมาก็ดับ ดับ ดับ เนี่ย มันยังยึดบ่ได้ ความคิด อารมณ์ต่างๆ ที่ปรุงแต่งขึ้นมาด้วยความคิดก็ได้ ก็ดับไป หายไป สิมีหยัง ขณะนี้ก็คิดหยังก็ดับไป หายไป มันละแม่นของเฮาหยัง ความคิดก็ได้ ลูกกูไสล่ะ ลูก คิดขึ้นมาเอาเอง เจ้าเขาอยู่ไส ผัวอยู่ไส กูอยู่ไส บ่มี มันก็เสื่อมไป เสื่อมไป มันบ่ได้อยู่ในบังคับบัญชาของไผ ยังยึดว่ากู กูอยู่ เนี่ย มองในแง่ธรรมก็คือโง่แท้ว่า เห็นบ่ ก็มีได้แม่นว่ามาว่าก็เดี๋ยวโง่ แต่ว่าเนี่ยคือครูบาอาจารย์มาบอก มันก็มากระตุ้นมาเตือนสติให้คิด เฮาทุกข์ย้อนอันนี้ เหตุของทุกข์นะอยู่ในตัวเฮานี่ มันไม่ได้อยู่ในผู้นั้นผู้นี้ เพราะบ่มีปัญญาเข้าใจในคำสอนพุทธเจ้า เฮาก็ยังทุกข์กัน ก็จังว่าแล้ว ยังเวียนว่ายตายเกิด เพราะยังบ่มาฮู้ญาณ ญาณคือความรู้ เมื่อเรายังไม่พบญาณ ก็เลยโง่หลงท่องเที่ยวไปในวัฏสงสาร อันเป็นอเนกชาติ มันก็ยังบ่อยู่ มันยังโง่อยู่ ก็เลยต้องเกิดต่อไป ก็สิเว้าแบบตรงๆ ก็ได้ บ่มาฮู้มาเรียนคำสอนพุทธเจ้าให้ถูกต้อง ฮู้เหตุของทุกข์ เกิดมาก็มาฮักเดียว แต่งงานเดียว ได้ลูกได้หลานก็ฮักหลาน ลูกแพงหลาน ได้หมาก็แพงหมา ซังหมา ฮักต้นไม้ แพงต้นไม้ มันมีแนวฮักแนวซังทั้งหมดแหละ ในสิ่งปรากฏ ก็มันยังโง่อยู่เนาะ ฮัก แนวฮักก็ว่า อันนี้ละดี อันนี้กูมีความสุข เนี่ย นั่นแหละ สัตว์โลกก็เลยต้องการแต่ความฮัก ก็คือต้องการความสุข ต้องการให้คนฮัก รวมทั้งเจ้าของก็ฮักในสิ่งที่เฮ็ดให้ถืกใจหั่นล่ะ แต่พอเฮ็ดบ่ถืกใจ ผู้ใดบ่ถืกใจ กูก็ซังคือกัน แม่นบ่ ซังมึงคือกันนั่นแหละ แต่พระเฮ็ดบ่ถืกใจ กูก็ซัง อันนี้ มันไม่ได้เว้นได้ กิเลสมันเว้นอยู่บ่ พระเนี่ยไปซังพระเพิ่นเด้อ มันได้บาป ว้าย เฮ็ดบ่ถืกใจ กูก็ซังคือกันนั่นแหละ ว่าบ่อยู่นำพระวัดนี้นะ ยอมบ่กิเลสน่ะ เนี่ย มันอยู่ในใจเจ้าของ สิ่งปรากฏบ่ได้รู้เรื่อง พระเพิ่นก็อยู่ของเพิ่นไป เพิ่นมีกิเลส เพิ่นก็อาจจะทำตัวแบบเฮ็ดให้เฮาเป็นทุกข์ได้ ให้เฮาบ่พอใจได้ แต่สำคัญใจเจ้าของนั่นล่ะ คือสิ่งที่พระพุทธเจ้าสอนนะ ใจนี่เป็นสิ่งสำคัญ ใจเป็นใหญ่เพิ่นว่านะ ทุกอย่างสำเร็จได้ด้วยใจเนี่ย นี่ความเห็นนะ เราก็ว่าใจกันด้วยความเห็น ด้วยปัญญา ด้วยความคิดที่มันมีปัญญาถูกต้อง มันก็สำเร็จได้ เขาสำเร็จได้ในทางชั่วก็มี เห็นบ่ ฆ่าคนตายก็สำเร็จ ปล้นได้เงินทองได้มา เนี่ย มันก็สำเร็จ เพราะใจมันสั่งให้เฮ็ดแนวนั้นเฮ็ดแนวนี้ มันมีการวางแผนที่ฆ่าคน การที่จะว่าประพฤติปฏิบัติธรรมก็สำเร็จได้ เพราะใจเป็นใหญ่ ใจมีศรัทธา เห็นบ่ มันสิประพฤติปฏิบัติ มันก็มีความเด็ดเดี่ยวคือกันเนี่ย โจรเขาก็เด็ดเดี่ยวในการที่จะทำลายล้างให้มันสิ้นซาก เด็ดเดี่ยวในทางเลวคือกัน เห็นบ่ อันนี้เขาทางเด็ดเดี่ยวในทางดี ทางละกิเลสตัณหา มันก็เด็ดเดี่ยวได้คือกัน มันมีความศรัทธามั่นคง มีพลัง เห็นบ่ อาศัยพลัง อาศัยตัณหาน่ะ กำลังของความอยากพ้นทุกข์คือกันได้ อาศัยกิเลสคือกันได้ ใช้กิเลสเพื่อทำลายกิเลสคือกันได้ อาศัยตัวตนเพื่อทำลายตัวตนคือกัน แต่สิ่งสำคัญคืออันนี้แหละ ความเข้าใจในคำสอนพุทธเจ้าคือปัญญานี่แหละ อาศัยปัญญาสำคัญนะ เพื่อละกิเลส ละกิเลสได้ก็บ่มีปัญญามาละกิเลสดอก ปัญญาละปัญญาอีก เห็นบ่ รู้ละความรู้ไปอีก เห็นบ่ มารู้แล้วก็เพื่อที่จะบ่รู้อะละ เนี่ย เข้าใจอยู่บ่ ธรรมะนี่ซะ โอ้ นี่แหละ จั่งว่ายากอยู่เด้ จั่งว่า เป็นหยังจั่งเว้าแต่คำเดิมๆ เทศน์ธรรมะดับทุกข์ ก็ย้อนยังบ่เข้าใจกันนี่แหละ ก็เลยต้องย้ำเตือนกัน เพราะกิเลสมันบ่ได้ย่อมง่ายๆ เฮาเป็นทุกข์ก็ทุกข์ย้อนเรื่องเดิม เรื่องเก่า เรื่องสิ่งปรากฏ กับรูป กับเสียง กลิ่น กับรส แล้วก็มันก็มีตัวกูสุขทุกข์กับสิ่งนั้น ก็เรื่องเก่าหั่นล่ะ ก็เรื่องตัวตนนั่นแหละ มันละเรื่องใหม่หยัง บ่ว่ายุคสมัยใดมันก็มีกูกับสิ่งปรากฏคือกัน สุขทุกข์ หม่องนั้น มันสมัยก่อนคือบ่ได้ทุกข์ปานนี้เนาะ คือมันก็อยู่ดีสบายได้เนาะ บ่มี มีคนจิตใจดี เพราะว่า เนี่ย เฮาก็อาศัยว่าสังคมมันอยู่กันอย่างบ่ได้เบียดเบียน มันก็เลยเป็นสุขนะ แต่ว่าเฮาถ้าอยู่กับสังคมที่เขาเบียดเบียนแบบใด แบบบ่ทุกข์ เมื่อเจอเหตุการณ์ที่มีการเบียดเบียนกันเกิดขึ้นนะ เจอคนบ่ดีนะเนี่ย พระพุทธเจ้าก็สอนว่าอย่าไปคบนะ คนบ่ดีนะ ให้คบบัณฑิต มันจั่งสิฉลาดขึ้น มันจั่งเป็นสุขขึ้น สังคมที่มีคนดี สังคมที่มีศีลธรรม กับบ่มีการเบียดเบียน แม่นบ่ ก็อยู่กันเป็นสุข แต่สำคัญคือใจเจ้าของหั่นล่ะ ต้องมีศีลธรรม ต้องศรัทธาในความดี เฮาจั่งสิคบคนดี ถ้าเฮาบ่เป็นคนดี เฮาแล้วสิคบคนดีบ่ซะ เฮาก็ซังคนดีแหละ เฮาก็ไปคบคนเลว คบขี้เหล้า เพราะว่าเฮามักเหล้า เฮามักยา ก็คบขี้ยา มันก็อยู่ในภูมิใดล่ะ ภูมิที่ถูกต้องอยู่บ่ พระพุทธเจ้าสอนว่า เธอจงไป เนี่ย คบขี้ยา บ่ ก็ไป ก็คือว่าตาบอดเนี่ยนะ ก็หมายถึงว่าไปทางอบายอะ อบายภูมิ อบายมุขนั่นแหละ ทางเสื่อม ทางสิ่งบ่ดี การพนัน การดื่มสุรา การเที่ยวกลางคืน ไปศึกษาเบิ่งคำสอนพระพุทธเจ้า เพิ่นสอนไว้หมดแหละ เกี่ยวกับฆราวาสญาติโยม ทางใดมันนำไปสู่ทางเสื่อม ความเกียจคร้านก็ไปสู่ทางเสื่อมคือกัน เพราะฉะนั้นทุกสิ่งทุกอย่างมันก็ต้องขยันขันแข็ง ความเพียรนั่นแหละ ในทางธรรมก็ต้องมีความอดทนประกอบเข้ามา บ่ว่าทางโลกทางธรรม มันก็ต้องมีความอดทน แม่นบ่ โดยเฉพาะทางธรรม เฮายังบ่เคยชินกับการพิจารณาจิตใจเจ้าของให้ปล่อยให้ว่างแบบนี้ มันก็เลยต้องอดทนฝึกฝนจิตใจเจ้าของ มันชินกับการอยู่กับโลกกับกิเลส แม่นบ่ อีหยังมันที่ว่าเฮ็ดให้ขัดใจมันก็หนีไปแนวนั้นได้ แต่ว่าถ้าว่าในทางธรรมนี่ อีหยังเฮ็ดให้ขัดใจก็เป็นตัวศึกษานะ เป็นครู นำมาเป็นครูสอน โดยเฉพาะความทุกข์นะ คือครูที่แสนดีที่สุดละ ความทุกข์เนี่ย ครูบาอาจารย์เพิ่นว่า โอ้ ขอบคุณทุกข์ เห็นบ่ ที่ว่าเพิ่นธุดงค์ไปนี่ เพิ่นก็ไปหาครูหั่นละ หาความทุกข์หั่นละมาสอน หา เจอผู้นั้นเจอผู้นี้ เจอเหตุการณ์คนด่า เจอเหตุการณ์ผี เสือ อีหยังต่างๆ เนี่ย ใจมันสิเป็นแนวใดนะ มันสิทุกข์ มันสิมีตัวตนโผล่ขึ้นมาบ่ อาศัยสิ่งเหล่านี้ เห็นบ่ว่าเนี่ยคือความฉลาด จึงถ้าเข้าใจมันก็เลยได้ประโยชน์กับสิ่งกระทบ ทุกอย่างก็คือบทเรียนที่สอนให้เฮานี่ละให้ว่าง สอนให้เฮามีปัญญา ฉะนั้นถ้าเฮาเข้าใจธรรมะเนี่ย จั่งว่าอยู่ไสมันก็ปฏิบัติธรรมได้ทุกอย่าง เป็นครูที่มาสอนเฮาได้ทั้งหมด เฮ็ดให้เฮานี่ได้ฉลาดขึ้น โดยเฉพาะมาละตัวตน ละความเห็นผิดในจิต เนี่ยสำคัญ เห็นบ่วะ แม่นบ่เข้าใจมันก็ปฏิบัติบ่ได้ ก็คือแต่ว่ามันอยู่ในการเฮ็ดข้อวัตรแบบนั้น ใส่ชุดเหลืองชุดขาว เพิ่นว่าเพิ่นได้ปฏิบัติ ได้นั่งหลับตา เพิ่นว่าเพิ่นปฏิบัติ ได้เห็นผีเห็นเทวดา เพิ่นว่าเพิ่นปฏิบัติได้ โอ้ มันมีปฏิบัติได้จั่งใด เห็นรูปเห็นนามซื่อๆ เกิดดับ ตัวเข้าไปยึดน่ะ มันตัวอุปาทานขันธ์ ตัวโง่ตัวหลง ถ้าตัวธรรมะแล้วบ่มีหยัง เห็นหยังก็คือเก่า เห็นผีเห็นสางก็บ่มีเฮาเห็น บ่ได้มาอวดตัวอวดตนว่าวิเศษวิโส เรื่องฤทธิ์เรื่องเดชเรื่องสิ่งศักดิ์สิทธิ์เป็นขยะ เพิ่นว่า เนี่ย มันก็แค่สิ่งปรากฏขึ้นมาแม่นบ่ แล้วเฮาจิตเฮาเป็นแนวใดบัดนี้ ปรุงแต่งว่ามีกูบ่นะ ถ้ามันมีกูมันก็มีกรรม มีกิเลสตัณหาแหละ สิมันเป็นธรรมะได้แนวใด สิปฏิบัติธรรมได้แนวใด กูเห็นกูเก่ง เพราะว่ากูนั่งได้ดน มันก็มีแต่ตัวตนนั่นแหละ ถ้าว่าเข้าใจธรรมแล้ว มันมีแต่สิ่งดับ ดับ ดับไปแต่ละมื้อ สิอยู่ในท่าใดมันก็ภาวนาได้ เพิ่นก็ยังเว้าอยู่ เจริญวิปัสสนาไปแหละ คือการเจริญปัญญาหั่นล่ะ มีสติ มีเวลาก็นั่งสมาธิ นั่งสมาธิก็อาศัยสติคือกัน แม่นควบคุมเบิ่งอารมณ์ เบิ่งลมหายใจเนี่ย อานาปานสติ ทำสมถะเนี่ย เบิ่งมันไป อารมณ์ เบิ่งลมหายใจไปเนี่ย อุบายให้จิตสงบ โดยการเพ่งเบิ่งลมหายใจ เพิ่นว่าทำฌานขึ้นมาหั่นล่ะ เพ่งอารมณ์ใดอารมณ์หนึ่งหั่นล่ะ ในกรรมฐานก็มีหลายรูปแบบ รวมทั้งกสิณก็มี เห็นบ่ ผมที่ทำสมาธิหรือพวกหมอผีเขาที่ทำกสิณกัน เพ่งแสงเทียน แสงสี ลูกแก้ว อีหยังหั้นนะ ทำสมาธิ เฮ็ดให้จิตสงบ แต่ถ้าแบบเป็นสมาธิขึ้นมา ถ้าว่ามีเข้าใจมันก็สิว่าเฮาได้สมาธิหั่นล่ะ ก็สิเป็นสมาธิฤๅษีไป แต่ถ้าเป็นสมาธิตามพุทธ ตามพระพุทธเจ้าเพิ่นแล้ว บ่มีเฮาได้สมาธิดอก มันก็แค่สิ่งปรากฏ มันสิมีตัวกูมาได้มาหยัง เห็นบ่ จงเข้าใจเส้นทางดับทุกข์ เข้าใจเส้นทางที่ว่ามันมีเหยื่อล่อให้เฮาได้มีเสพ มีการเสพเป็นสุข แม้แต่บุญ เห็นบ่ บุญเฮ็ดไปก็ว่ามีความสุข ถ้าทำบุญแล้วผัดบ่มีความสุข ผัดทำไปเฮ็ดเพื่อ ทั้งที่จริงการทำบุญก็เพื่อให้จิตใจมันบริสุทธิ์ จิตใจมันดีได้ ไม่ได้แม่นให้เจ้าของมีความสุขหรือดีใจ หลวงปู่พุทธทาสก็ยังว่า ทำบุญ บางคนทำบุญเพราะว่าทำเพื่อว่าสิได้ดีใจหั้นนะ เฮ็ดแล้วก็ดีใจ คือใจเป็นสุข มิได้ทำให้ใจมันดีหั้นนะ ใจให้มันบริสุทธิ์ ใจให้มันรู้จักว่าอันนี้บ่แม่นของเฮา สละ ละวาง ช่วยเหลือ จาคะ แบ่งปันกันไป เนี่ย ใจมันก็ดีแหละแม่นบ่ ช่วยเหลือแบ่งปัน รู้จักเห็นทุกข์กัน จั่งแบ่งปัน จั่งสละ จั่งจาคะ จั่งให้ทาน เฮามีเฮาก็แบ่งไป ใจมันดี แม่นดีใจ ได้ทำบุญแล้ว โอ้ย กูดีใจ กูได้บุญ มึงได้บุญคือกูอยู่บ่ นี่ เปรียบเทียบกันดิ ได้บุญมาก ได้บุญน้อยเอ๊ะ เนี่ย คือบ่เข้าใจนะ เห็นบ่ เนี่ย ยังว่าครูบาอาจารย์เพิ่นสอนให้เฮ็ดหยังก็เฮ็ดให้มันเป็นธรรมะ เฮ็ดให้มันมีปัญญา ให้มันฉลาด ให้มันละความโง่ในจิต กราบก็กราบด้วยปัญญา ทำงานก็ทำงานด้วยปัญญา สละละวาง แม่นทำเฮ็ดหยังก็บ่ได้เงิน เฮ็ดไปเฮ็ดหยัง เมื่อยซื่อๆ เพราะว่ามันแต่เมื่อยพะเลอ มีเข้าใจหั่นละ เฮ็ดหยังก็มันเห็นแต่แก่ตัวนะ กูจะสบาย กูจะบ่จะเฮ็ดหยัง บอกว่า เกิดเป็นหมาบ่ กูจะนอนสบาย เพราะว่าก็ลองไปเกิดเบิ่งแหละ มันสบายไปแล้ว ทุกข์คือหยังนี่ มีคนมีเข้าใจนะ การสร้างบารมี การเฮ็ดหยังที่มันเป็นประโยชน์ เฮ็ดไปแล้วก็เบิ่งจิตเบิ่งใจเจ้าของเนี่ย นี่ ครูบาอาจารย์สมัยแต่ก่อนเพิ่นยังสร้างวัดแหละเนาะ สร้างเพื่อประโยชน์ แล้วก็สอนธรรมะ ให้ละให้วาง สอนแล้วก็ถิ่มไป เฮ็ดแล้วก็ถิ่ม อย่าไปยึด อย่าไปว่ากูเฮ็ด อย่าไปว่ากูสร้าง กูทำ อันนั้นแหละบารมี อันนั้นแหละคือกำลังใจ คือการสละที่แท้จริง ก็คือเรื่องของจิตใจ เนี่ย คือกรรมฐาน การงานของจิตใจ การงานภายนอกก็เฮ็ดไป การงานภายในก็บ่เอา ไม่มีกูเอา ให้มันว่างๆในใจ อย่าไปฮักไปซังผู้นั้นผู้นี้ เปรียบเทียบ เนี่ย เฮ็ดไปก็ได้เจ้าของแหละ เจ้าของก็ได้บารมีเจ้าของแหละ มันบอกว่า ที่เฮาเฮ็ดมานี่ก็นี่มันบอกแตกต่างกัน บารมี บุญบารมี วาสนาหั่นละ กรรมหั่นละ ก็ย้อนว่านี่แหละ เฮ็ด เจ้าของบ่เคยเฮ็ด มันก็เลยบ่ได้ หรือว่าบุญหมด กรรม บุญกรรมมันบ่มีหลาย มันหมดก็มี บ่เกิดมา โอ้ย อยู่ดี พ่อแม่รวย สักพักละ ล้มละลายยากจนเนี่ย ก็บุญหมด ก็บ่สร้างต่อ มันสิมีหยังบัดนี้ ก็บ่เกิดขึ้นแหละ เนี่ย จะฮู้เหตุแล้วก็สร้างเหตุแหละ เหตุที่จะทำให้เจ้าของ ได้เกิดมาได้มีสมบัติก็ทำบุญทำทานไป รักษาศีลภาวนาเนี่ย ก็เฮ็ดไปแหละ มันไปเปรียบเทียบผู้นั้นผู้นี้ เขาบ่เฮ็ดก็เรื่องของเขาแหละเนาะ เฮาฮู้เหตุ เฮาเข้าใจคำสอนพุทธเจ้า ประพฤติปฏิบัติไปแหละ สนใจผู้ใด เป็นทุกข์นำลูกนำหลานนี่ไปแหละ ก็ฝึกปฏิบัติไปแหละ เนี่ยมันเป็นเรื่องของใครของมัน ตัวไผตัวมัน กรรมไผกรรมมันอยู่แล้ว เพียงแต่ว่าเฮาได้มาฮู้หนทางที่มันสิสร้างเหตุให้มันถูกต้อง แนวใด สัตว์โลกยังมีอยู่ในกรรมอยู่ ก็ให้มันเป็นบุญกรรมซะ อย่าไปเฮ็ดโส ชวนกันเฮ็ด ชวนกันทำบุญแหละ สิได้พบความสุข มีแม่นเฮ็ดเพื่อใดผู้หนึ่งได้ สุดท้ายก็ตายกันหมด มันเพื่อละได้หยัง ครูบาอาจารย์ก็มาชวนทำในสิ่งที่มันสิเกิดประโยชน์ แม่นเพิ่นได้หยังดอก สุดท้ายมันก็ตายคือเก่า เนี่ย หนทางของสัตว์โลกเพิ่นเห็นชัด มันก็เลยชวนให้สร้างเหตุให้ได้บุญกุศลกันนี่ สร้างวัดสร้างวา สร้างพุทธรูปแน่ ศาลาอิหยังว่าไปหั่นละ บางวัดมันก็ชวนสร้างอย่างเดียวคือว่าละ แต่บ่ได้อธิบายในการภาวนานำ แต่เฮาก็มีครบหมด เห็นบ่ ทั้งสร้าง ทั้งเฮ็ด ทั้งปฏิบัติ บ่เอา เนี่ย เบิ่งจิตเบิ่งใจเจ้าของไปแหม กรรมฐานน่ะ มันก็สบาย มันก็บ่ทุกข์ละ นี่เฮ็ดบ่มีความเข้าใจในกรรมฐาน ในธรรมะ มันก็ทุกข์หมดปี เข้าใจ เฮ็ดไปร่างกายมันเมื่อยอยู่ แม่นบ่ มันก็บ่ทุกข์ เพราะกูบ่เอาหยัง ป่วยอยู่ แต่กูก็บ่มีไผป่วย มันก็เข้าใจร่างกาย เนี่ย เห็นบ่ นี่ครูบาอาจารย์ก็สอนตลอด แก่บ่มีเฮาแก่ ป่วยบ่มีเฮาป่วย ตายบ่มีเฮาตาย นี่ เข้าใจอยู่บ่ เบิ่งแนวใดมันจั่งบ่แม่นเฮานี่ กายนี่ ใจนี่ ฝึกไปแหละ นั่นแหละ จั่งเตือนสติให้พิจารณากัน มันชินกับความคิดแบบนี้ นี่คิดแต่เสพอย่างเดียว แล้วมันชินกับตัวกิเลสตัณหานั่นแหละ ว่าต้องมาฝึก ต้องมาฝึกให้มันมีคิดในนี้ เรียกว่าเตือนสติ ฟังธรรมคู่มื้อก็คล้ายๆว่าเป็นเครื่องเตือน เป็นสัญญาณเตือน ให้เฮาคิดในนี้ ในนี้ตลอด โอ้ มันดีเนาะ มีแนวเตือน มีไฟแดงอะนะ เวลาเฮาไปสี่แยก โอ้ ไฟแดงก็ต้องเบรกแม่นบ่ เวลาเฮาสิกระทบหยัง เอ้า ก็มีเสียงเทศน์ เสียงธรรมมาเตือน ระวังกูจะโผล่ขึ้นมา เออ ดีเว้ย มีไฟแดงเตือน กูโง่แล้ว กูทุกข์ กูโกรธ กูสุข คือกันนั่นแหละ ดีว่ะ มีสัญญาณมาเตือน ไฟเขียวก็หมายถึงว่าบ่มีกูหั่นละ เนี่ย สบายแหละแม่นบ่ นี่เจอไฟเขียวบางคนก็สบายแหละ ไฟแดงมันมีกูโผล่ขึ้นมา เนี่ย การฟังธรรมมันดีนะนี่ มันน้อมไปพิจารณาตัว ให้มันเกิดประโยชน์ นั่นแหละ จั่งว่ามัน นี่เฮาเนาะ เฮามาเกี่ยวข้องพุทธศาสนาวัดวา ให้มันได้รับประโยชน์สูงสุด ชีวิตมันบ่ได้ยืนยาว เจ็บป่วยแล้วก็จะตายกันแป๊บๆเดียว คนเฮาไม่ได้ดนเด้อ นี่แหละ เบิ่งคนตายแน่ เนี่ย เป็นประมาทกันอยู่ เนี่ย พิจารณาเบิ่งเอา เอาธรรมะฟังส่ำนี้ละ สาธุ